네 저희 이제 마지막 한 곡 부르고 내려가도록 하겠습니다 여러분들 다들 윤석열 퇴진가 기억하시나요? 네 이 노래에 후렴구 간단한 안무가 있는데요 한번 따라해보시면 너무 추운데 몸을 대필 겸 저희 행진하기 전에 같이 안무 간단히 해봤으면 좋겠습니다 태진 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 윤석열 난 태진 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 해 이렇게 옆으로 4번 앞으로 2번 위로 2번 함께 따라해주시면 감사하겠습니다 윤석열 퇴진가 부르고 내려가도록 하겠습니다 서결건이 검사무당 썩어 빠진 것들이 득실거리니 일곱 달이 5년 같아 더 이상은 못 봐주겠다 퇴진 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 윤석열 난 퇴진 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 해 퇴진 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 윤석열 난 퇴진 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 해 진정상식 사라지고 더러운 부정부패만 판을 쳐대니 일곱 달이 5년 같아 더 이상은 참을 수 없다 퇴진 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 퇴진퇴진 퇴진 윤석열 난 퇴진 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 해 윤석열 난 퇴진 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 해 퇴진 윤석열은 퇴진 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 윤석열은 퇴진하러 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 뼛속 깊은 일본사랑 너희 매일같이 친일 망원 뱉으니 일곱 달이 5년 같아 더 이상은 못 봐주겠다 퇴진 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 윤석열은 퇴진 퇴진 퇴진해 퇴진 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 윤석열은 퇴진 퇴진 퇴진해 국민들을 전쟁 위험 속에 몰아넣는 서열하러 때문에 일곱 달이 5년 같아 더 이상은 참을 수 없다 한 번 더 하겠습니다 윤석열은 퇴진하러 퇴진하러 퇴진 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 윤석열럼 퇴진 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 퇴진해 퇴진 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 윤석열럼 퇴진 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 퇴진해 네 감사합니다 저희 대학생들 앞으로도 앞장서서 투쟁하겠습니다 지금까지 빛나는 청춘이었습니다 감사합니다 네 우리 중학생과 대학생 젊은 친구들이 윤석엘 퇴진 퇴진퇴에 앞장서겠다고 결심을 밝혔습니다 많이 응원해 주십시오 다음 영상에서 만나요.